ก็สิไปย่อเสาขึ้นซอยคู่แฝดพี่น้องเอ้ย สวยเลย เพิ่นเขาเจ้าย่อแล้วแล้วว่าจัก อลิสบ่สบายเป็นหวัดนอนบ่ได้เบิดคืน แต่มาสวยจนบ่ได้นอนคืน โอ้ ย่อแล้ว มื้อนี้ มื้อสวัสดีพี่น้อง ย่อเสาเฮือนนั่น คุณยายคู่แฝด เขาเจ้าย่อแล้วเหลือแต่สามเสา พากินข้าวเช้า ว่าทีมเจ้าสร้างนี่กินข้าวแล้วเจาะต่อนี่ อย่าและ ได้ยินข่าวว่าบ่มีน้ำอีกบ่ เจาะบ่อใหม่ว่าสิให้มันแห้งกว่าเก่า มันแห้งก็ได้กว่าโตเก่าอีก สรุปสองบ่อนเลยพี่น้อง บ่มีน้ำ จักสิย้ายไปทางใดเด้บัดนี้ ปีแล้วสิตายแล้วยังเว้าเนาะ เกิดมาพร้อมกันนะ ตายบ่ เคยเจาะหลายกว่านี้อีกบ่ จังมี จังได้น้ำ 2 ปีแล้วเราอะ ตายมานี่ เพิ่นผู้เกิดก่อน สาม สองบ่อนแล้ว บัดนี้บ่อนที่สามเด้อพี่น้อง เอาบ่อนนั่นแหละ เอาบ่อเก่า เอาบ่อแรก นี่คือแล้ว บ่ได้จะเบิ่งแม่นบ่ ต่อท่อลงไปได้อยู่ สิลองต่อท่อเบิ่งบ่ ต่อแล้ว ต่อแล้วเมื่อวาน โอ้ย บ่มีดอก เปิดได้อยู่ บ่มี บ่มี ออกเสียงมีบาทคือเขาโฆษณาขายยาหยังเขาจะจับหัว ไอ้เจาะเลิกลงไปจัก 60 เมตร 70 เมตรบ่ได้บ่ หรือว่ามันสุดส่ำนั้น หรือว่าเจาะได้อีกอยู่บ่ เลิกลงไปอีกก็ได้บ่ น้อยนะ ได้เป่า อันนี้คือกัน เจาะจนพื้นโลกพู้น เจาะจนพื้นโลกพู้น ไก่เนาะ เห็นปูนตาน้อยมันเกิดไปหรือว่ากินหอมยังมันก็พอได้ เราเฮ็ดเถียงให้คุณยายคู่แฝดพี่น้อง ทำให้เฮานี่ ทำให้เฮานี่ไปนี่ ขึ้นไม่ได้นะ หรือว่าเห็นสาวน้อยไหวแทงไว้ เลยเราเห็นเราให้เบิดก่อน ไอ้ดอกหลายคน แบบเดียวกันแล้ว ทางภูกระวงหนึ่งพี่น้อง กินข้าวพิงแดด เลาะไปแถวบ้านนาหวา ปริญญาใส่มื้อวันที่ 31 ปีใหม่เลย ดีเลยพี่น้อง ปกติต้องสลองได้แต่ตำแหน่ง สรุปเฮ็ดเก้าเสาบ่ เราบ่ได้เฮ็ดใหญ่ส่ำเก่าพี่น้อง เฮ็ดน้อยกว่าเก่า ใส่กินตัวน้อยได้เฮาน่ะ ตัวใหญ่เอาไว้มุกนิดนะ ขึ้นไปเลย จังยึดแล้วบ่ ยึดอำนาจแล้วเนาะ ตอนนั้นแล้วเขายังสละอยู่ดีนี่ก็ยังหลายคนเติบอยู่บ้านนี่ ยังหลายเลย หลายอยู่ บ่ต้องหาเพื่อนเลย บ่ได้เฮาให้พ่อเมยหา ได้อยากเอามามุ่นปั่นกันงาน ให้พวกกลุ่ม มีแต่พ่อเมยไปหาว่ากลุ่มเฮา คันเฮ็ดนี่ก็ประมาณบ่เกิน 2 มื้อพี่น้อง น่าสิแล้ว คันหลายคนแบบนี้ เถียงหลังบ่ใหญ่เนาะ เพราะว่าไม้ก็ใช้ไม้เก่าเด้ ประมาณอัน สังกะสีก็บ่ได้ยากสั่ง เอาตัวเก่า แป้นเปิ้นก็แบบบ่ต้องรอนะ มีครบแล้ว เฮ็ดน้อยกว่าเก่าประมาณหกเสาพุ้นนะพี่น้อง หลังเก่าน่ะบักใหญ่เลย ใหญ่แฮง หลายคนเด้ แปดคนเก้าคน กว่าสิได้เป็นเฮือนเป็นเถียงบ่แม่นง่าย มันคนนอก คนนอกตะน่วมแน่บอกเอา โอ้ย เอาตัว 5,000 โลดหรือ 9,000 โลด มันแล้ว ตัวใหญ่ได้ มันใหญ่โห งาบอีก ทีมผู้หญิงก็กินข้าวอยู่เทิงพุ้นพี่น้อง ย่อบ่ขึ้นกองไฟ กองไฟแหวกมัน มาเบิ่งทางเบื้องพี่พี่น้อง ตัวไหน ตัวดำมันนำอะนะ ตัวดำ ตัวมันนำเนี่ย มันก็บ่ขายได้ 3,000 ตัวน้อยนะ ทางหลังเราเฮ็ดเซิงกับตัวนี้เลย เราบ่ได้เฮ็ดมาเซิงนี้พี่น้อง เราเฮ็ดเซิงนี้เลย ที่เว้ากันกับเบาเตี้ยนะว่าสิเอา 5,000 มาปันกัน มันครึ่งโลดว่ะ แล้วบ้านนี้นะ ไผก็ยังบ่ทันได้ ไผก็บ่ทันได้เลย กุ้มเฮาบ่ทันมีไผได้จักคนเลย กุ้มเฮาน่ะ อ้าว ว่าเขาจะขายเป็นคู่เหรอเนาะ เออ คู่ละ คู่ละหมื่น เออ จำอยู่เนาะ เออ บ่ได้น้อยก็บ่กินหัวหามเลย ถ้ามันบ่ได้น้อยก็อดเอา เฮาก็มาพักกินตัวใหญ่ ถ้าเบิ่งบัดแล้วพี่น้องสิเป็นอะไร เริ่มเฮ็ดเฮือนนั่นโมเดิร์นพี่น้อง สรุปปะเทาเลอร์แล้วสิเอาแบบโมเดิร์น เดินหน้าเดินหลังเรา แล้วขี้ข้านแบบว่าลบมันเฮ็ดง่ายเนาะโมเดิร์นแบบ แต่ว่าเฮือนห้องมันสำคัญ แล้วสิเดินไปหน้าก็จะเดินทางหลัง ถ้าเบิ่งพี่น้อง เฮือนโมด บ้านก็บ่แม่นโมเดิร์นเนาะ โมเดิร์น เดินหน้าเดินหลัง เฮือนใหม่พี่น้อง โมดใหม่ ปี 2026 เนาะ ออกแบบโดยช่าง ช่างก็บ่แม่นไผดอกพี่น้อง ช่างเลอ ปะเทาเลอออกแบบเอง เห็นบ่ได้ ตีพลาดตีน้ำตีนี้บ่ได้ บ่แม่นเฮือนเฮาเด้นี่เนาะ ขาสั่น บัดขึ้นไปเต้นน่ะนะ สูงจะได้ก็ยังขึ้น ซอยกันพี่น้องหลายคนเนาะ แป๊บเดียวก็แล้ว ก็บ่ได้เร่งรีบว่าให้มันแล้วดอก ก็เฮ็ดไปเรื่อยๆเนาะ ไปยากเวียกก็ไปเวียก ได้อยู่แล้วหงแต่มันบ่อยากคือ ถ้าเบิ่งพี่น้องโมดใหม่ บ่ก็พอสิเดาฮู้อยู่ว่ามันสิออกโมดใด แต่ว่าถ้าเบิ่งว่ามันออกมาอีกทีมันสิเป็นอะไร ห้องนั้นจักแมตรพ่อเรา ห้อง 3 แมตรบ่ ทางใดแหละ เดคอนเนาะ อันนี้คอนมาพี่เด้อ คอนมาพี่เด้อ คอนส่งไปพุ่นบ่ เออ ขึ้นมาเลย ขึ้นมาเลย ขึ้นเลย ถือเหล้าคันส่ง คอนหนึ่งแมตรหนึ่งเลยส่งมาพี่ แม่นยังอีกตัวหนึ่ง เอามาแทะโลด มาแทะคือตัวนี้ โอ้ย เสียงตอด เออ เลยเด้นี่ โอ้ย ไผคือบ่ซ้อให้นี่ เด้อ ตัวกลางเด้อ บัดนี้เด้อ ผมยกให้มาแทะต่อกัน บ่ล้มซ้ำตัวนั้นน่ะ ตัวกลางนะ ไว้ใส่กัน บ่ล้มอีก บ่ล้มตัวกลาง บ่ล้ม เอาตัวนี้ขึ้น ไว้ เอาลงแน่ก่อนนะเว้ย ให้เอาออกซะก่อน ผังหนึ่ง อย่าไป อย่าพายก เอาผ้ามา มันบ่ล้มบ่เดี๋ยวนี้ บ่ล้ม บ่ล้ม เอาตัวนี้ ไม้ให้เขา เอาใส่นี่จังไม้ให้เขา บากเอา บากเอา ทางนั้นมันได้ เคาะเขาจังว่าเขาเฮ้ยน้อยเดียวนะ เอาไม้ ไม้ ได้บ่ แจ็บทันตะปู เขาบ่ เขาบ่ เขา บ่ บากมันนี่นะซื่อๆ มันตามลายอยู่บ่จัก บากเอาบ่ เอาผ้าบากเอาบ่ ไม้ ไม้ บอย ไม้บอลบากให้เขาบากให้ มันบ่เข้าเราก็ต้องบากก่อนเฮ้ยเด้อ ตัวว่าเซ็นอยู่พี่เนาะ มันบาก มันบ่แม่นได้น่ะพี่ ขีดมันพุ่ง ดู หัวเสาน่ะมันอยู่ไปหัว เออ เอาตามขีดมันเด้อ ขีดมันอยู่ โอ้ย มันก็ มึงเบิ่ง มึงเบิ่ง ขีดที่ข้างนอกพี่ ขีด เอาตามขีดได้ บ่ถือโอ้ย ขีดจะใช้ขีดนะ เออ ฮู้แล้ว ลงมา ลงมา ฮู้แล้ว เดี๋ยว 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 มันจะอยู่เสาออก เออ มันต้องอยู่หัวเสาใส่ เสามันออก มันซ้ำ เสามันเอ็นไปพี่นี่ เอาไม้ทับมันนี่ดิ เพื่อสิได้เป็นเฮือนเป็นเถียงบ่แม่นง่ายพี่น้อง มันเฮ็ดบ่ซ้ำกันบ่เซิงเอ็น แทกเบิ่งบากมันเขา ขโมยการไม้นั่งแล้ว เอามายัง ไม่แล้ว เออ เดี๋ยวเวลาสิกัด หาเราหล่น พ่อเฒ่าสีเรานั่งตะโปดอยู่นั่นน่ะ หาไม้กาดให้เรานั่ง มาแน่ๆ กิน ฮะ มันได้เรื่องบ่ ได้ถากดิ ปากตั้งเขาเสานี่ บ่ได้ บ่ได้ มันน้อย มันสิบ่เอ็นแล้วนะ ได้บ่ คือว่ามา มา คือเดี๋ยวมาโลด เอามันเทิงเท่ากันแล้ว นี่สิตายถิ่มเนาะ น้อยนี่มันดี ไผดอกมีสร้างหลายคนอยู่พี่น้อง ไม่ยากดอก เปลี่ยนปลายมันกินก่อน ดูหนังซ้ำบ่ จำ เขียนอยู่บ่ ได้บ่ เดี๋ยวจะเจอกัน เอา มันเจอนะ เจอก็มันอยู่ส่วนพุ้น มันจงไปโลด ไม้ให้แน่ โอเค เม็ดนึงนะ เอาทั้งส่วนเจอออกเด้อ เมือพุ้นเฮ้ย เพราะว่าสิเอาเมือพุ้นเลย เมือบ่ เมือใส่เดี๋ยว เมือเท่าพุ้น เอาเมืออุดมไซพุ้นละ เอาทั้งเจอมาพี่ เอาตรงแอะมันใส่ นั่นก็ได้ตัว ยากนะ มาที่ 3 ขีด ยากตอนเอาอันนี้พี่น้อง สิยัวเอาหยังขึ้นนี่แหละ สิเฮ็ดหลังคานี่แหละ คันเฮาได้ตอกสิยัวเขาขาวแล้วก็จบ ขั้นตอนแรกนี่ยากกับขั้นตอนสองเนาะ เพราะว่ามันต้องใช้การชำนาญว่าซะ ไม้ก็ต้องตัดให้ส่ำ เสาก็ต้องยู้ให้เที่ยงจั่งซี้นะ เพื่อสิวัดไม้ เพื่อสิหยังให้มันส่ำกัน ผ้าบ่ได้บ่วะ นัดควรเด้ หำ หำ เอาผ้ามาเลยหำ มันมึนๆ นะเด้อ ลุงนัดจ้องเอาปลายไม้นะ นี่ไง ตัดเลยโลด เดี๋ยว เดี๋ยว ไปเลย เอาไปเลย เดี๋ยวจะไปปะไม้แล้วบัดนี้ เอาไว้โพด เขาบ่ทันได้จ้อง เอาดัน ดัน ดัน จวด ดัน โอ้ย ลุงค้ำชนน้ำมออื่นโพดก็จะค้ำนะ เอาบาก อยู่ มันอยู่ ค้ำ ขึ้นมา อยู่ซ้อน อยู่ซ้อน เอาเราดึงมันดันแล้วอะ นี่ของเงินดันเลยห้วย ตัดบ่เลย ตัดบ่ ความสูงอันนี้ก็พี่น้อง เอาที่ห้ามทัน ความสูงของเสานี่ก็สิประมาณ 2 เมตรหน่อยๆ พอดีวิดหัวหน่อยหนึ่ง ประมาณเกือบ 2 เมตร ดันมาเลยเลย ดันมาให้พ่อ บอยเลย อย่าไปโจกไปเจ๊กกำอย่างเดียว ตัวไปเฮ็ด อย่าไปเฮ็ด ขาดเลยอย่าไปเฮ็ด บ่มีแนวอัน ซุกเขามันก็เขาเนาะ โอดเลย มันหักออกกับจอดใส่เจ้า มันเกิดอยู่ บ่ได้ของหวาน แต่จำเนียงพ่อเลยเนาะ คักไหนหมอน จำเนียงพ่อนี่ก็โทษ ขอโทษแล้วเมาผู้เดียวเลย เป็นแล้ว คือมักเลย ของหวาน ได้แล้ว ตั้งแต่บ่นั่น กินละ ใส่ตัวใด ใส่ตัวปากมาบ่ ตัวใดก็ได้เบิด ใส่ตัววันนั่งนี่นะ มันเมื่อยเจ็บดาก ใส่ตัวคอก็ โอ้ พวงแล้วได้ย่างไป ไปอยู่ไม้พ่อมวยนั่งแนวขึ้นไปประกาศ ได้บ่นั่นน่ะ จำได้ ไล่ ไล่ โต้ต่อก่อนสิ ต่อรถเฮ้ย ต่ออะไรจะว่ากัน ไป ไป มัน ผู้ขึ้นก็คือพ่อน้องเมยพี่น้อง ขึ้นสูง เป็นโตบ่ว่าชวนขึ้น ถามทางนั้น ถามทางนั้น มันก็นอน ให้จอยมันก็แพ้ แกงจนได้อยู่ แล้วแต่ผู้มักได้ คันผู้มักกันแบบนิ่มๆ เลยมันก็คัก คันผู้มักที่แบบ เฮ็ดติดเสาใส่เฮ้ย แต่ต้องจอยๆ บางๆ เฮ็ดติดเสา ใส่ เฮ็ดติดเสาใส่ โยะ เตะ โยะ มันเที่ยงแล้ว บ่ถึง บ่ ดึงออก แนมเบิ่งนี่ว่ามันเที่ยงแล้ว ดึงออกก่อน ดึงออก ดึงออกนิดนึง ดึง เออ ยุ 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 ออกให้มันได้ มันได้แล้วเฮาตอก เด้อ ยุเมือพี้ ยุไปโลด เออ เอาไม้ไอ้น้ำมาดัดให้เขา เอาไม้มางัด ไม้มาทั่งหัวเสา บ่ได้ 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 ได้แล้ว มันซุ่มเขาได้ ซุ่มกะย่ามัน ขอแต่หัวมันได้ ขอแต่ทางเทือกข้างเทิงเนี่ยมันได้ เออ ต่อก่อน ข้างล่างนี่มันจะแคบจะโค้งยามัน แม่น ได้ขีดแล้วเว้ยน้ำมัน ไปทางไหนก็แล้วแต่ ตีนน่ะเทิงได้แล้วเอาโลด โอ้ย มันก็ได้อยู่แล้วมัน เออ ขาอยู่ จังหวะ จังหวะก้าวขาขวมหัวเลย เออ ต่อก่อนสั่น มันคือเอียงแสลงแง่งอยู่บ่ เสามันงอ เสามันโคตร เสาตัวนี้ยุ่มเขาอยู่ แม่นไม้ตัวนี้ยาวกว่าตัวลุ่มบ่แท้ เออ เทิงมันหัวชักออกมาบ่จัก แม่นแม่นมันสูงเขา ว่าแต่คนแทกแทกซ้ำกันอยู่บ่ ลุ่มกับเทิงน่ะ เนาะ เออ ตอนแทกของลุ่มของเทิงซ้ำกันอยู่บ่ ซ้ำกันอยู่บ่ ข่อยแทกข้างนี้ เอ้า ข่อยบ่ได้มาแทกข้างนี้ แม่ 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 ข่อยแทกข้างนั้นเป็นแบบ ข้างนี้มันเท่ากันอยู่บ่หั่นนะ บ่ได้แทกไหม แทกมันลูกข้างนี้ ไปแล้ว คันข้างนี้ลื่นนะ ยับยับอีกเลย โอ้ 3 เมตรเด้ พี้ได้กอ พี้ได้ 3 เมตรน่ะ กอพี้ได้ เออ สุด แทกกะยามันกอไว้ กอนอกเสาพุ่น กออาจจะมันบ่ถืกเนาะ เออ ไป โอ้ย โอ้ มันคือห่างกันโพดแท้ กอขีดพี้ โตน่ะ 3 เมตรน่ะ โตนั้นคือกัน เอานอกรอบเลย โตนี้เสามันบุ่มบ่ เอากอนี่ พูดเกาะบ่อนบ่เท่าเลิ่นเว้าหั้นแล้ว เออ เออ มันจั่งสิส่ำกัน เป๊ะ งานนี้มันสิยากอีหยัง เออ หัวอยู่เขา บ่เป๊ะปานใด ขาดไปเส้นหนึ่ง หัวนี่ซุ่มเขาอยู่ออก เส้นเดียวมัน ก็มันล้มเขาลางเทื่อนี่ แม่นมันล้มเขา มันล้มเขาอยู่นี่ โอเคเนาะพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะ เดี๋ยวซอยเวียกเขาเจ้าก่อนพี่น้องเนาะ ไปแล้ว สบายดี เอามันเที่ยงแน่